สาม สอง หนึ่ง ไป การตลาดของเราดี บนฐานนะครับ บนฐานนั่นคือพระเอกภูธรนะครับ ทองภักดี อ่ะ เดี๋ยวมาลุ้นกันในมื้อนี้นะครับ สนามบ้านโป่งเด้อนะครับ 23 เมษา 67 นะครับ มันๆ นะ ทองภักดี ทองภักดีนะครับ เพียงทยอยกล่าวไปที่ต่างๆ กล่าวบอกกล่าวแม่นางน้อยธรณีเด้อ การตลาดนะครับ เยอะๆ ขอให้ท่านทองภักดีจงโชคดี สาม สอง หนึ่ง ไป พ่อจ๋า แม่จ๋า พ่อจ๋า แม่จ๋า โอ้ย ใจสิขาดแล้วครับ โอ้ย แม่ นี่ นี่เลย ลงเงินใครก่อนเลยนี่ เออ แจ๋ว เห็นแน่ พี่ลี่ พี่ลี่นะครับ เดี๋ยวมาลุ้นนะครับ เวลากับทองภักดีนะครับ บรรยากาศการลุ้นหน้าฐาน เดี๋ยวจะพาไปเบิ่งนะครับ โอ้โห โชว์ดีมากๆ สวยงาม สุดยอดแล้วนะครับ ในการเดินทางนะครับ ตามปลาเบียร์ไป ดีสุด ตอนถึงว่ามันถนัดขวา เพราะว่าเดินทางมันถนัดซ้าย กะทิ ก็ได้ว่า หมู่มันเด้าไปเมื่อวานนี่ ตั้งเด้านั่นจำได้บ่ รุ่นเลข 400 นะครับ ทองภักดี สี่เท่าใดนะครับ สี่เท่าใดนะ ลุ้นกันอยู่หน้าฐานนะครับ ตอนนี้ เจ้าอย่ารีบฟังเบาดาวหน่อย จังค่อยลง 400 กับหลายเติบ ให้อย่าลงป่า อย่าลงป่า ขาตัวอย่าไปตกน้ำมัน เธอสิเสียดอกแม่หมู่มอ 400 ผ่านไป 400 ผ่านไป 430 ผ่านไป เบามากๆ ดากอยู่ใส ดากอยู่ใส 60 65 เออ แล้ว สุดยอด สุดยอด ขอบคุณช่างยันครับ ขอบคุณช่างยัน ทองภักดี 65 โอ้ย สุดยอดเลยว่ะ 65 465 465 สุดยอดมากๆ แบบนี้นะครับ เทพสมพรนี่ถือว่ารวดเร็วทันใจ บนฐานนะครับ นี่คือเทพสมพรนะ บั้งไฟฟอร์มดี ฟอร์มเก่งในปี 67 อีกหนึ่งบั้งหนึ่งค่ายแล้วครับ อยู่ในขั้นตอนของการตกแต่งและการแย่ต่อสายไฟนะครับ เดี๋ยวมาลุ้นมาเบิ่งมาให้กำลังใจไปนำกันนะครับ ที่สนามบ้านโป่งในมื้อนี้นะครับ 23 เมษา 67 มันหมานนะ เทพสมพร เอ้า 20 60 นั่นคือเลขกำกับนะครับ 470 ผลงานเทพสมพร สอง สาม สอง หนึ่ง ไป ไป ไปนิดเดียว นิดเดียว โอ้ย โหดมันห้าหรือไง ลวก ลวกครับ ลวกนะ คนนี้ติดตั้งเลยครับผม เอาทุกคนเลย เป็นคนหลวงคนป่าเลย ไปครับ นะครับผม จะไปไหน ออกพุ้นเสย 130 130 นะครับ ออกทางพี้ ขึ้นไปทางพี้ ออกมาทางพี้ พาไปเด้อ สิบกว่ากันเลยตัว อย่า อยู่ซื่อ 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 ปัจจัยเยอะ เยอะมาก รอแทรกเตอร์ครับ เน่งน้ำชัยคุมหางอยู่นี่ละ ลงอึ่งไข่เด้บางนี้ ลงอึ่งไข่เองเลยบางนี้ โอ้โห เอา รุ่น รุ่น 65 ไร่ 65 เฮ้ย เคยได้อยู่ นะ เคยได้อยู่ แชมป์ก็เคยได้ เคยได้ วีโก้เคยได้แล้ว เคยได้ อย่าประมาทนะครับ สอแทรกเตอร์ แล้วมาลุ้นกันในมื้อนี้นะครับ สนามบ้านโป่งเด้อ มันไม่น้อยเกินกำลังเดินถึงดูทางหลังแม่มาหลังคุณอามาหลังคุณอาหลังที่บ้านไปนั่งนอน เห็นตรงเรียนมากเลยครับ หลังจากเรียน ผู้ชายไหวโอกาสจากไว้ไว้ทันทีลำดับต่อไปเดือนละหมดเลยครับ ก็แตก 26 หลายกว่าเขาแล้ว อ๋อ 26 เดี๋ยวมาทักไป มาทักไป เดี๋ยวไป เดี๋ยวก็ไป เห็นไหม พอดำถามพ่อเลยบอกเกี่ยวแล้วนะ อยู่ในชุดตัว ไปได้ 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 ตัวลงแทง เพื่อนนุ่น พุ้นทะลุขี้เมฆขึ้นไปพุ้น โค้งแล้ว ทางนุ่นผมตู้แท้ๆ ลงเลย ลาลาลาไป ไปเนี่ย ไปลูก เนี่ยไป หนึ่งได้นะครับ เอาชัดเจนนะครับ สี่สับลาบแล้วนะครับ สอแทรกเตอร์ ขาวก่อน แกงๆ ก่อน ยังไงพี่น้อง โยกเบาๆ วนเบาๆ เวลาลงทางเขา อันสุเทือนั่นหาแต่เกิบนะครับ ย้อนมหาเวทมานำบ่ มันนี่คือมันเด้อ สุดยอดนะครับ สำหรับทีมงานสอแทรกเตอร์ ดีใจนำอาจารย์ซาง ไอ้สมนะครับ ถือว่า เอา ได้ สี่เท่าไหร่ โอ้ ว่าท่านเลข 60 ดอก เครื่องเมียขาวนี่ครับ กำลังจะเคลื่อนตัวเข้า เอาฝังตัวลงมา ฝ่าขาวก่อนกลางนะครับ ก่อนกลางจะแยกไปทางขวาเลยพี่น้อง 70 ผ่าน 370 ผ่านไปนี่ครับ องศานี่นะครับ อยู่ตรงก่อนขาวนี่ นี่นะครับ กำลังสิลงมาฝ่าน้ำเงิน ชัดเจนตลอดทางนะครับ นี่นะครับ ลงมา ของสอแทรกเตอร์ หนักดีนะครับ นี่ ครับผม ชัดเจนได้ที่สุดทำนี่ ชัดเจนนะครับ ชัดเจน ธรรมดานะครับ กำลังจะหลุดฝ่าขาวลงมา เป็นช่องฝ่าสีคราม 400 ผ่านไป เอา 400 ผ่านไป ก็พอแล้วนะครับ โอ้ ลุ้นครับ ไปดมกันลุ้นนะครับ ไปดมกันลุ้น เพราะว่าเห็นเองน้ำใต้ถือหางเขามานะครับ แม่น เอาตำแหน่งนี้นะครับ ใส่ไปหลายเติบว่างั้น เบิ่งกันจนฮอดไปเลยพี่น้อง บ่ฮู้ว่าในกล่องเห็นบ่นะครับ ฮะ เดี๋ยวมาลุ้นไปนำกันครับ ขาวก่อนกลางเหนือ สอแทรกเตอร์ ถึงเวลานะครับ องศาเริ่มต่ำแล้วครับ สี่เท่าไหร่นะครับ สี่เท่าไหร่ เดี๋ยวฟังเลขสุดท้าย ตามลงมา ตึง 430 430 สุดยอดนะครับ สุดยอด 430 สอแทรกเตอร์นะครับ ไปบู ครับ เจ้าจะได้เอาไปขอหลายนะครับ ของรวมกันแล้วนะครับ เพราะว่าเอาไปเรื่องการตลาดครับ ทีมงานพบเลิศนะครับ ต่อไปเตรียม หลังจากพบเลิศแล้วเป็นงานเทวดา เห็นแล้ว เห็นแล้ว ผู้ใด ผู้ใด ขอบคุณนะ เสียพลังงานเด้อ รอโอเค บนฐานนะครับ นี่คือ ส.ราชวงศ์นะครับ ปีศาจหางจากบ้านหัวเมืองนะครับ เดี๋ยวมาลุ้นกันนะครับ มาลุ้นกันในมื้อนี้นะครับ ว่าสิเฮ็ดผลงานได้ดีขนาดไหน ตลาดหุ้นนั้นคึกคักมากๆ นะครับ ตลาดหุ้นคึกคักมาก ๆ ส.ราชวงศ์ เชิญครับ ขอให้โชคดี สาม สอง หนึ่ง ไป ส.ราชวงศ์ มันๆ นะ บั้งไฟขึ้นไป ทีมงานโห่จนๆ นะครับ โอ้โห ส.ราชวงศ์ในมื้อนี้ไม่ธรรมดา ทีมงานแบบสะใจครับ โอ้ย มันกดดันเหลือเกินนะครับ ส.ราชวงศ์ เอ้ย โอ้โห วัยรุ่น ส.ราชวงศ์นะครับ ลุ้นกันอยู่หน้าฐานนี่ละนะครับ โอ้โห สุดยอดมากๆ ครับ สุดยอดมากๆ นำมาลุ้นเลข 400 บวกๆ กับ ส.ราชวงศ์นะครับ จะเป็นต้องออก เอาลุ้นนะครับ ลุ้น ส.ราชวงศ์นะครับ การได้เสียสองตกใกล้นะครับ สิออกเลขไหนนะครับ สิออกเลขไหน ใบบัว โอ้ย โอ้ย ลุ้นแฮง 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 เป็นตาเบิ้งครับ คือเลข 400 นะครับ โอ้ย ลุ้นครับ ลุ้นนะครับ ได้ทุกวิ เป็นตาเบิ้งครับ ได้ทุกวิ เป็นตาเบิ้งครับ เป็นตาเบิ้งครับ ได้ทุกวิ ตามลงมา โอ้ย ว่าจังได๋ มันพอดี 400 พอดี โอ้ย 400 นะครับ ครับ 400 นะครับ ส.ราชวงศ์ พอดีมากครับ 90 20 นะครับ เลขกำกับนะครับ บนฐานนะครับ คือทีมงานของพงษ์เจริญนะครับ 90 20 ออกไกลๆ เนี่ย คนคือออกไกลแฮงเด้อ เอามาลุ้นบั้งนี้นะครับ ทีมงานของพงษ์เจริญ จังใดก็ให้กำลังใจทีมงานช่างนะครับ มันๆ นะ พงษ์เจริญ บอกกล่าวแนะนำหน่อย เจ้าหน้าที่บอกผู้เจ้าที่เจ้าทาง ลูกหลานทีมงานพงษ์เจริญ เจ้าภาพมือร้อยเกิน ลูกหลานทีมงานขอผ่านด้วยเถิด ด้วยเถิด พงษ์เจริญครับ พงษ์เจริญ ขออนุญาตท่าน ตั้งไฟพร้อม คนพร้อม เอาไปเลย มนต์ มนต์ รอดจะได้ไหม เอาจะได้เนาะ ขออนุญาตนะครับ บั้งไฟพร้อม คนพร้อม ขึ้นสูงๆ ลงช้าๆ เพราะเวลาเหลือหลาย ไปงาน พงษ์เจริญ จงโชคดี สาม สอง หนึ่ง ไป ปลอดภัยแล้วนะครับ ปลอดภัยแล้วท่าน ปลอดภัยแล้ว จะเป็นเดินทางดีนะครับ สำหรับพวกเจริญ ที่รี่เลย เดินทางโดยสวยครับ เขาเมฆไปเลยครับ เขาเมฆไปเลย จอดจอดครับ ไอ้ลูกตีเต็มที่เต็มเลยครับ เลขกำกับจำ ทางงาม อ้าว อ้าว เกิดอีหยังขึ้น ผ่านแล้ว ผ่านแล้ว โอ้ย เปิดทางเพิ่งแก้ไม่ได้นะ ไหล ไหล กันทั้งสนามครับ พงษ์เจริญเกิดอีหยังขึ้นนะครับ นี่คือบั้งฟืนบั้งไฟนะ คันบ่หมานมันก็สิเป็นจั่งซี้นะครับ คันมันหมานก็สิหากินเองมันดอก แก้ตัวใหม่ได้บั้งหน้านะครับ พงษ์เจริญ รอฟังเวลาสุดท้ายนะครับ พงษ์เจริญ เดี๋ยวนี้แม่เจ้าเตไม่รอดปากคงเป็นตาจอป๊อก 185 185 185 ขวัญใจมหาชนนะครับ มาแล้วนะครับ แอดเทวดานะครับ เข้ามาแล้วนะครับ กำลังติดตั้งบั้งไฟนะครับ นี่คือทีมงานของแอดเทวดา สนามบ้านโป่งนะครับ 23 เมษา 67 แล้วครับนะ เดี๋ยวมาลุ้นไปนำกันนะครับ ว่ามื้อนี้แอดเทวดามันหมานนะ ทีมงานชุดใหญ่นะครับ แอดเทวดานะครับ น้องฟ้าใสนำต่อนะครับ ถือต่อเข้ามานะครับ แล้วก็พ่อใหญ่กำดอมกับปอมดาบเทพกาโตะนะครับ มือน้ำกะซาลาเปาเหมือนเดิมนะครับ มันหมานนะ คือเก่าเหมือนเดิมนะครับ แอดเทวดา เอามาลุ้นกันครับ มาลุ้นกัน 100 เปอร์เซ็นต์ในการติดตั้งบั้งไฟบนฐานแล้วนะครับ นี่คือแอดเทวดา จากนครปากซาง บั้งไฟขวัญใจมหาชนของแท้นะครับ มันหมานนะ เอฟซีแซวนะครับ ที่นี่อย่างเดียว นี่อ้วนลอยกายบอกที่นี่อย่างเดียว 68 ไร่ 68 ไร่ 400 คุณทำได้ไหม ไปด้วยแอดเทวดา จงโชคดี สาม สอง หนึ่ง ไป พี่ลี่ โอ้ย ของแท้ครับ ของแท้ ผมมีแนวบรรยายดอกน้องเป็นต้น มีเอาโลด โอ้ มาตรฐานมากๆ ครับ แอดเทวดา ไป ระบบการทำงานมันลงแล้วนะครับ เอาละครับ มาลุ้นกันนะครับ กับทีมงานของแอดเทวดานะครับ ขอ 100 วิ ขอ 100 วิ เราต้องไล่ของจริง แม่น ต้องไล่ของแท้ ต้องไล่ของแท้ มันยังสิสู้อยู่ไหม บอกกับพี่กับน้องนะครับ รูปลักษณ์แบบนี้ดีเอาโลด เฮ้ย มันมันนะ นี่ ครับ คิดตัวตายบางๆ เอาละ เอาละ ควรลงบักบอกต่อสามยังไง รอบพันยังไง สี่เท่าไหร่ครับ สี่เท่าไหร่อีกแล้วนะครับ แอดเทวดานะครับ 80 ตะขวบไปแล้ว สวัสดีครับ ปกป้องมาอีกแล้ว มานะครับ เลขที่ 10 30 ที่หลัง ซุ่มอยู่ในโฮมตะบักดดนะครับ หากออกมา สบายใจนะครับ สลิปเปากะมาแล้วนะครับ เบิกจ่ายเลยนะครับ ทีมงานแอดเทวดากับลุ้นกันอยู่นี่นะครับ 400 ผ่านไป 400 ผ่านไป ลงน้ำเหมือนเดิมกัน เอาลุ้นเวลาสุดท้ายนะครับ สบายใจเหลือเกิน ป๋ากำมีหยังสิเว้าบ่ มีหยังสิเว้าบ่ ลูกสาวข่อยให้ข่อยอยู่ ลูกสาวข่อยให้ข่อยเลย โตสภาพแล้ว มันทำเวลาได้ครับ ลูกสาวข่อยให้ เขาบ่ให้ออกบ่ 430 430 นะครับ ต่อสวย ต่อสวย เอาละครับ บนฐานนะครับ นี่คือไอ้หนูนักล่าจากวารินชำราบนะครับ หรือว่าโพเจริญนะครับนะ เสี่ยนุนำทีมนะครับ เดี๋ยวมาลุ้นมาเบิ่งในมื้อนี้นะครับ สิทำผลงานได้ดีขนาดไหนนะครับ วันที่ 23 เมษายนนะครับ สนามบ้านโป่งนะครับ เมื่อวานนี้เห็นเลข 400 ไปแล้วนะครับ เดี๋ยวมาลุ้นในมื้อนี้นะครับ มันๆ นะ โพเจริญ เขาเก่งก็สั่งอยู่แล้ว มาเลย 24 บั้งไฟพร้อม คนพร้อม ขึ้นสูง ลงช้าๆ ตกใกล้ๆ ได้เวลาหลายๆ ได้เวลาเยอะๆ ไปนั่งโพเจริญ จงโชคดี สาม สอง หนึ่ง ไป หมดแก้วหมดแห้งครับผม ออกฐาน อันนี้นะครับ จังหวัดอุทัยลำดาบพี่น้อง ลูกอะไรวะ เสียงมันแล้วก็เจ้า หางเสียบครับ โอ้ย มันเบา มันเบาแฮงโพด ครับผม หางเสียบนะครับ โพเจริญ โอ้ย ยังเกิดขึ้นได้เนาะ บั้งไฟเนาะ โอ้ย ไม่เหมือนจ้า น่าเสียดายนะครับ โอ้ ให้กำลังใจกันกับทีมงานโพเจริญนะครับ บั้งมันบ่หมานกันจังซี่ละ มาลุ้นเวลาสุดท้ายว่าสิได้หน่อยได้หลายปานใดนะครับ สำหรับโพเจริญ เอาไปถึงไหนได้ทันเด้อ เดี๋ยวกันเดี๋ยวมัวอะไร มาเขานะ ผ้าขาวนะครับ ผ้าขาวมานี่ เขาเข้ามีการขาว เสียงมาขวาครับ ออกข้างน้อย ออกข้างน้อย เวลา 275 คะแนน 275 โอ้ย คันบ่เสียวนี่ อาจสิชนะผู้ใด เริ่มรายงานตัวเลขที่เรียบร้อยครับ คุณทำได้ไหม เอามาลุ้นนะครับ เสาเอกนะ ในมื้อนี้เด้อ มันมานะ เสาเอก สร้างเลข 320 ตัวเดียว 320 เบอร์เดียว ขึ้น สูง ลุกใกล้ๆ ได้หลายๆ ไปที่งาน 20,000 จบ สาม สอง หนึ่ง ไป ออกสถานไม่หนุนนะครับพี่น้อง ไหนไม่บอ ตัวจะไปก่อน ครับ มันบ่หมุน มันก็เลยไปเต้ายุ่งเต้าใหญ่ จะเป็นตำแหน่งที่บ่สูงได้เด้อ เพราะว่าออกไปเดินทางแค่สองเลนสามเลนก็ตรงแล้วนะครับ ครับผม ลุ้นกันไปนะครับ แต่ชนะกับพระทันได้ว่า บอกแก่การเบื้องต้นของบั้งไฟเท่านั้น ยังหล่นโตไหล เดินลงมาเรื่อยๆ อ้าว เบิ่งเอาบาน สูงหรือต่ำ ทางทีมงานตากล้อง บนฐานนะครับ นี่คือหำเฒ่านะครับ ไผ่สีทองนะครับ สนามบ้านโป่งวันที่ 23 นะครับ เมษา 67 มันๆ นะ ไผ่สีทองนะ นักสู้จากบ้านจอมเหรอครับ คุยกันเลยนะครับ ไผ่สีทองนะครับ มื้อนี้นะครับ เลขกำกับอยู่ที่ 40 70 นะ มันๆ นะ คือเก่านั่นละนะครับ ไผ่สีทอง งานขอทานด้วยเถิด ด้วยเถิด ขออนุญาตนะครับ บั้งไฟพร้อม คนพร้อม ขึ้นสูงสูง ลงช้าๆ ทำเวลาได้หลายๆ ทำเวลาได้เยอะๆ ไผ่สีทอง ไปงานจงโชคดี สาม สอง หนึ่ง ไป ตึง ตึงแล้ว ครับ ลำดับนี้ไว้สุดท้ายเลยครับ เอาไปล้มท่าน ออกจากฐานล้ม ล้ำไหล เริ่ม นี่เขาให้แล้ว 7,000 บ่ขาย หม่องขายหม่องได้กัน 1,500 โอ้ย เดี๋ยวเราสอบกันก่อน เอาลุ้นเวลาสุดท้ายนะครับ ลุ้นเวลากับทีมงานของไผ่สีทองนะครับ ครับ ประกาศนะครับ ประกาศ 180 ผ่านไป จากทุกคนนะครับ ไม่ต้องเชื่อเลย ครับ เป็นอย่างนั้น พอได้อาจารย์เก่ง 20 วะ 70 ผ้าดำ ตัวดำ เดี๋ยวไปเห็นก้อนดำน้อยๆ สองก้อนนะครับ หางอยู่สูงขึ้นไปทางด้านซ้ายของก้อนทางขวานะครับ มองไว้ผม ละ โอ้ย เอาลุ้นเวลาสุดท้ายนะครับ กับไผ่สีทอง ออกล้มแล้วก็รับยอด ทำเวลาครับ บ่หมานนะครับ สูงไหม ตามมา สูงไหมในบางนานะครับ ว่า 310 คะแนน 310 310 นะ สูงไหมในบางนานะครับ